구독과 좋아요 눌러주세요. 라푼젤. 원작 그림 형제. 글 생각하는 붓. 그림 스이. 머나먼 옛날 어느 마을에 사이좋은 부부가 살았어요. 남부러울 것 없이 행복한 부부에게는 딱 한 가지 걱정이 있었어요. 아무리 기다려도 아기가 생기지 않는 것이었어요. 부부는 날마다 밤하늘의 달을 보며 소원을 빌었어요. 부디 예쁜 아이를 갖게 해주세요. 그러던 어느 날 부부에게 아주 기쁜 일이 생겼어요. 그토록 손꼽아 기다리던 아기를 갖게 된 거예요. 부부는 아기가 태어날 날만 기다리며 행복한 나날을 보냈어요. 어느 날 아내가 창문 너머로 이웃집 정원을 바라보다 파릇파릇하고 싱싱한 라푼첼의 마음을 빼앗겼어요. 저 라푼첼로 샐러드를 만들어 먹으면 얼마나 맛있을까? 하지만 라푼첼은 그림의 떡이었어요. 이웃집 주인이 무시무시한 마녀였거든요. 아내는 아무것도 먹지 못하고 점점 야위어 갔어요. 여보, 요새 무슨 걱정이라도 있어? 남편은 자꾸만 헬스케지는 아내가 걱정되어 물었어요. 그러자 아내는 기운 없는 목소리로 말했어요. 마녀의 정원에 있는 라푼첼이 너무 먹고 싶어요. 남편은 사랑하는 아내를 위해 라푼첼을 훔치기로 결심했어요. 모두가 잠든 깊은 밤이었어요. 남편은 마녀의 정원으로 몰래 숨어들었어요. 그러고는 재빨리 라푼첼을 한 움큼 뜯었지요. 남편은 누가 볼세라 허겁지겁 집으로 돌아왔어요. 여기 라푼첼을 가져왔어. 아내는 라푼첼로 샐러드를 만들어 맛있게 먹었어요. 이제 살 것 같아요. 아내의 얼굴에는 다시 생기가 돌았어요. 다음 날 아내는 또 라푼첼이 먹고 싶어졌어요. 여보, 라푼첼을 또 먹고 싶어요. 내가 다시 구해올 테니 조금만 기다려요. 남편은 날이 어두워지자 마녀의 정원으로 갔어요. 그런데 정원을 지키고 있던 마녀와 마주치고 말았죠. 네, 정원에서 라푼첼을 훔쳐간 게 바로 너였구나. 마녀가 눈을 부릅뜨며 소리치자 남편은 바닥에 넙죽 엎드렸어요. 마녀님, 제발 용서해주세요. 아기를 가진 아내가 너무 먹고 싶어 해서 어쩔 수 없었어요. 그렇다면 라푼첼을 마음껏 가져가도 좋다. 그 대신 아기가 태어나면 내가 데려가겠다. 남편은 잔뜩 겁에 질려 그렇게 하겠다고 약속을 해버렸어요. 얼마 뒤 아내는 어여쁜 예쁜 아기를 낳았어요. 부부는 아기를 품에 안고 무척 기뻐했어요. 하지만 기쁨은 오래가지 못했어요. 부부의 집에 마녀가 들이닥친 거예요. 마녀는 부부에게서 아기를 획 빼앗아 갔어요. 이 아기는 앞으로 라푼첼이라고 부르겠다. 내가 너희 대신 잘 키울 테니 걱정 말거라. 마녀님, 제발 아기를 돌려주세요. 부부가 울며 불며 애원했지만 마녀는 뒤도 돌아보지 않고 아기를 데리고 떠났지요. 라푼젤은 눈부시게 아름다운 소녀로 자랐어요. 금가루를 뿌린 것처럼 탐스러운 황금빛 머리카락은 라푼젤의 아름다움을 더욱 돋보이게 해주었지요. 마녀는 깊은 숲속 탑 꼭대기에 라푼젤을 가두었어요. 라푼젤은 탑 안에 갇혀 홀로 외롭게 지냈어요. 하루는 라푼첼이 창가에서 노래를 부르고 있었어요. 때마침 탑 주변을 지나가던 이웃나라 왕자가 라푼첼의 노래소리를 듣고 걸음을 멈추었어요. 참 아름다운 목소리인걸? 누가 부르는 걸까? 왕자는 노랫소리가 들려오는 탑 위를 올려다보았어요. 하지만 올라갈 방법을 찾지 못하고 아쉬워하며 돌아갔지요. 왕자는 라푼첼의 노랫소리가 도무지 잊혀지지 않았어요. 그래서 매일 탑 주위를 맴돌며 라푼첼의 노래를 들었지요.
그러던 어느 날이었어요. 웬 마녀가 탑 아래에서 큰 소리로 외치는 거예요. 라푼첼, 라푼첼, 너의 머리카락을 내려다오. 잠시 뒤 탑 꼭대기에 있는 창문에서 밧줄처럼 길게 따은 황급히 머리카락이 주르륵 내려왔어요. 마녀는 머리카락을 붙잡고 탑 꼭대기로 올라갔죠. 그 모습을 숨죽이고 지켜보던 왕자는 무릎을 탁 쳤어요. 아, 나도 저렇게 하면 되겠구나. 다음 날 왕자는 탑 위를 향해 큰 소리로 외쳤어요. 라푼첼, 라푼첼, 너의 머리카락을 내려다오. 그러자 황금빛 머리카락이 스르르 내려왔어요. 왕자는 설레는 마음을 안고 탑 위로 올라갔지요. 라푼첼은 낯선 사람을 보고 소스라치게 놀랐어요. 어머나! 당신은 누구신가요? 나는 이웃나라의 왕자요. 당신의 노래소리를 듣고 찾아왔소. 왕자는 아름다운 라푼첼에게서 눈을 뗄 수 없었어요. 라푼첼도 다정하고 늠름한 왕자가 마음에 쏙 들었지요. 라푼첼은 마녀보다 왕자와 함께 있는 것이 더 좋았어요. 왕자 역시 라푼첼과 헤어지기 쉽지 않았어요. 라푼첼, 나와 함께 이곳을 떠나요. 좋아요. 왕자님, 그럼 사다리를 만들 비단실을 가져와 주세요. 라푼첼과 왕자는 서로를 마주보며 환하게 웃었어요. 왕자는 마녀 몰래 매일 밤 라푼첼을 찾아왔어요. 라푼첼은 비단실로 부지런히 사다리를 만들었죠. 사다리가 거의 완성될 무렵 마녀와 이야기를 나누던 라푼첼이 무심코 말했어요. 마녀님이 왕자님보다 더 가벼운데 왜 끌어올리기 힘들까요? 왕자님이 번개처럼 순식간에 올라와서 그런 걸까요? 그 말을 들은 마녀는 불같이 화를 내며 소리쳤어요. 왕자가 여기 왔었다고? 그동안 나를 잘도 속였구나. 마녀는 가위로 라푼첼의 머리카락을 싹둑싹둑 잘라버렸어요. 그러고는 라푼첼을 아무도 살지 않는 황량한 들판으로 내쫓았지요. 그날 밤 아무것도 모르는 왕자는 평소처럼 외쳤어요. 라푼첼, 라푼첼, 너의 머리카락을 내려다오. 라푼첼의 머리카락이 내려오자 왕자는 탑 위로 올라갔지요. 그런데 창문 가까이 다다른 왕자는 깜짝 놀랐어요. 라푼첼 대신 무서운 마녀가 왕자를 기다리고 있었거든요. 마녀가 왕자를 속이려고 잘라둔 라푼첼의 머리카락을 내려드린 거예요. 감히 이곳에 제 멋대로 드나들다니. 앞으로 너는 영원히 라푼첼을 볼 수 없을 것이다. 마녀의 말에 왕자는 너무 슬퍼서 몸을 가누지 못하고 탑 아래로 떨어지고 말았어요. 왕자는 다행히 목숨을 건졌지만 뾰족한 가시에 눈에 찔려 앞을 볼 수 없게 되었어요. 하지만 앞을 보지 못하는 고통보다 라푼젤을 다시 만날 수 없다는 사실이 왕자를 더 아프게 했지요. 왕자는 슬피 울며 라푼젤을 찾아 헤맸어요. 그 사이 라푼젤은 황무지를 떠돌라 왕자의 아기를 낳았어요. 귀여운 쌍둥이 남매였지요. 라푼젤은 홀로 쌍둥이 남매를 키우며 힘겹게 살아갔어요. 언젠가는 사랑하는 왕자를 만날 수 있을 거라는 희망을 품고 하루하루를 버텼지요. 시간이 흘러 왕자가 황량한 들판에 이르렀을 때였어요. 어디선가 귀에 익은 달콤한 노랫소리가 들려왔지요. 이 노래는 누가 부르는 걸까? 마치 라푼첼의 목소리 같구나. 왕자는 소리가 나는 쪽으로 서둘러 발길을 옮겼어요. 라푼첼은 멀리서 걸어오는 왕자를 한눈에 알아보았지요. 왕자님! 오, 사랑하는 나의 라푼첼. 두 사람은 서로를 꼭 끌어안고 눈물을 흘렸어요. 그런데 신기한 일이 벌어졌어요. 라푼첼의 뜨거운 눈물이 왕자의 두 눈을 적시자 왕자의 눈에 서서히 라푼첼이 보이기 시작하는 거예요. 라푼첼, 당신을 다시 만나다니 정말 꿈만 같소. 저도 왕자님을 다시 만나서 너무 기뻐요. 왕자와 라푼첼의 두 손을 꼭 잡고 말했어요. 우리 앞으로는 절대로 헤어지지 맙시다.
라푼첼도 따스한 눈길로 왕자를 바라보며 말했어요. 네, 영원히 왕자님과 함께 할게요. 왕자는 라푼첼과 쌍둥이 남매를 데리고 자신의 나라로 돌아갔어요. 그곳에서 네 사람은 오래오래 행복하게 살았답니다. 다돈의 책방 친구들, 오늘도 엄마와 함께 이야기를 들어줘서 정말 고마워요. 그럼 우리 다음에도 또 만나요. 안녕.